삼성 지펠 양문형 냉장고를 찾고 계신가요? 이 제품은 여러분의 주방을 한층 더 세련되게 만들어줄 완벽한 선택입니다. 716L 넉넉한 용량은 대가족이나 자주 요리를 하는 분들에게 이상적이며 강화요리 홍바 디자인은 세련된 외관을 자랑합니다. 또한 내부 공간이 넓어 다양한 식품을 효율적으로 보관할 수 있어요. 스마트한 온도 조절 기능은 신선도를 유지하며 에너지 효율성도 뛰어나 경제적인 면에서도 만족을 줄 것입니다. 이 냉장고로 주방의 품격을 높여보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.